เอ้า เป็นการพบกันพ้อกันคือเก่าครับ ตลาดนัดยามมื้อเช้า ตลาดนัดบ้านร่องข่า ตำบลโนนกุง อำเภอตระการพืชผล จังหวัดอุบลราชธานี เป็นเทื่อแรกครับ เป็นเทื่อแรกที่ผมมาถ่ายตลาดนี่ครับ เดี๋ยวพาพี่พาน้องย่างเบิ่งตลาดครับ ตลาดบ้านร่องข่า ตำบลโนนกุง อำเภอตระการ อุบลราชธานี ของซื้อของขาย บักพริก 10 บาท บักพริก 10 บาทแล้ววะ ดอกกระเจียว ดอกกระเจียวบ้านบ่ ดอกกระเจียวป่า ดอกกระเจียวป่า ของถืกแล้ววะ เห็ดก็ 50 อันนี้จักบาท บักม่วงนี่ บักม่วงนี่ก็ 20 บักม่วง 20 บาทแล้ว เห็ด 50 อันนี้ ตุ๊จี ตุ๊จี 20 บาท โอ้ย นี่แหละครับ ตุ๊จี โอ้ คักหลายเนาะ แม่ค้าบ้านนอก แม่ค้าบ้านนอก ของอยู่ของกินแบบบ้านๆ เนาะครับ ของกินแบบบ้านๆ ของกินแบบบ้านๆ เอา พาย่างเบิ่งจักคราวก่อนครับ เอา ทางนี้อาหารปรุง กุดจี่ กุดจี่เริ่มมีเด้อครับ มาเทื่อนี้มีกุดจี่ขาย เจ้าที่สองก็มี เออ อันนี้เจ้าที่สาม แมงกุดจี่ ขั่วกุดจี่ ก็ได้แบบหลายเด้อครับ ได้แบบหลายกุดจี่ เอา อาหารอยู่ในดิน อาหารใต้ดินเพิ่นว่า เอา นี่แหละครับ บรรยากาศตลาดนัดบ้านร่องข่า บ้านร่องข่า ตำบลโนนกุง อำเภอตระการพืชผล จังหวัดอุบลราชธานี เอา พาอวย พาอวย พาอวยเบิ่งทางนี้ก่อน ทางพุ้นเป็นป่าครับ เป็นป่า เป็นปิ้งย่าง เป็นปิ้งเป็นย่าง ของอยู่ของกิน อู้ หมากแตง แตงจริงแตงปลอมก็มีหั่นนี่ มีฮอดแตงจริงเอาไปตำ ผู้ใดมักตำ พู้น เจ้าของพุ้น อ๋อ ตำเข้าไป ปิ้งกบปิ้งเขียดเนาะ โอ้ย แซ่บปานหยังพุ้น อาหารสำเร็จครับ เป็นยำ หอมรวมแล้ววะ หอมรวม 10 บาท สดๆ ใหม่ๆ รายการละ 10 รายการละ 10 แล้ววะ เออ ครับ เป็นเทื่อแรกครับที่ผมมาตลาดนัดบ้านร่องข่า 10 บาทแล้วก็เฮ็ดกำบักใหญ่หนึ่ง เออ เทิงกำใหญ่เทิงงาม เอา ภาพบรรยากาศตลาดนัด ตลาดนัดเช้าวันอาทิตย์ ตลาดนัดเช้าวันอาทิตย์เนาะ พาย่างเบิ่งเทื่อแรกครับ เทื่อแรกแหกหมาน ประเภทปิ้งย่าง ปิ้งใหม่ๆ สดๆ คือเก่าเรา ไปไสก็พ้อกันเนาะ บ่พ้อจั่งใด ผู้หนึ่งมาถ่าย ผู้หนึ่งมาขาย เอ้า น้อง อยู่โคกจาน บ่ไกลเด้ซ้ำนี่ มื้อวานนี่ไปฮอดพุ้น โขงเจียม ช่องเม็กพุ้น ไปทั่วที่ทั่วแดนคือกันล่ะ หน่อไม้ ใหม่ๆ สดๆ ช่วงนี้แกงแซ่บ จักหน่อยมันหลายแกงบ่แซ่บเด้อครับ หน่อไม้ อ้าว พริกแห้งงามๆ กระเทียม หอมก็งาม มีแต่แนวงามๆ บักนัด ลูกใหญ่ๆ ลูกงามๆ แม่ค้าซื้อ แม่ค้า เฒ่าแก่ แต่คือว่าซื้อบักนัดในเฒ่าแก่นี่จัง อู้ เอาเมือ เอาเมือบ่ได้ดอก เอาเมือบ่ได้ เอามอเตอร์ไซค์มา แล้วก็มาขายบักแตงงามคือเก่าแล้วหั่นน่ะ แตงงามๆ แตงงามๆ น้อยๆ เบิ่งลาวขายบักนัดนี่ หน่วยสุกๆ ว่าซั่น เอาหน่วยสุกๆ เด้อลาวว่า มาพี่น้อง เดี๋ยวๆๆ วันหนึ่งจะว่า 15 บาท แม่น แม่นบ่ แม่น ตัวหน่วยใหญ่กับเป็นเจ้า 15 บ่ แม่น เออ เอา อ๋อ 15 เอาสองหน่วยบ่ เออ เออ ลูกละ 15 15 หน่วยละ 20 แม่ 15 กับ 20 ลาวว่า มันแรงได้เว้ย 15 กับ 20 มันแรง แต่ว่าผมบ่ทันตีหั่นน่ะ หน่วยใหญ่กับ 20 มันมีอยู่ เพราะว่ามัน เลือกเอาหน่วยน้อยหน่วยใหญ่ โอ้ หาของไปจำกัด เอ้า 20 บาทปะ นั่นเด้ ลาวว่าให้ซิมน่ะ ลาวปาดไว้เอา ลาวปาดไว้ให้ซิมพร้อม เอ้า บ่มีแนวซื้อแล้ววะ เอ้า ขอบคุณค่ะ ขอบคุณค่ะ ลาวสิได้เมือแล้วตัวนี้ ค่ะ สิได้เมือละค่ะ โอ้ สิได้เมือกอดกันละค่ะ พักแม่ สิได้เมือละค่ะ ลาวสิได้เมือแล้ว ค่ะ กำลังงามๆ ค่ะ โอ้ย คักหลาย เว้านำลาวบ่ทันดอก เอ้า อันนี้สองจานค่ะ ส้มผักเสี้ยน ส้มผักเสี้ยน เอ้า บักหุ่งเนาะ นี่บักหุ่ง นี่หมก จักเป็นหมกอีหยัง หมกหน่อไม้สดลาวว่า ตัวนี้หมกปลาซิว ตัวนี้ก็ปลาสด บักหอยสด เอ้า จานละ 20 สามจาน 50 จานละ 20 สามจาน 50 เอามาทางนี้ครับ ของซื้อของขาย พวกผักหยังอ่างหญ้า มาไฟ มองมาเบิ่งทางนี้ มาไฟ บ่ได้เว้นดอก แล้วสิย่างมาอีกอยู่ โอ้ ซิมได้แล้ววะ หมากไฟ หวานบ่ซื้อจ้ะ หมากไฟซิมได้ บ่คิดตังค์จ้า ซิมได้แล้ววะ 10 คน เฮ้ย 40 โลละ 40 มีฮอดอันแนวขมๆ นะครับ โอ้ บักถั่ว ถั่ว 10 แตง 10 คักหลาย อ๋อ นี่แหละครับ ภาพบรรยากาศตลาดนัดบ้านร่องข่า บ้านร่องข่า ตำบลโนนกุง อำเภอตระการพืชผล จังหวัดอุบลราชธานีครับ กะทางในเพิ่นจัดคอนเสิร์ตหลายครับ กะถ่ายทำวิดีโอบ่ค่อยได้ครับ เพิ่นเปิดเพลง กะภาพบรรยากาศกะส่ำนี่แหละครับ ตลาดนัดบ้านร่องข่า ตำบลโนนกุง อำเภอตระการพืชผล จังหวัดอุบลราชธานี กะตลาดนัดบ่ใหญ่ครับ แต่ว่ากะของค้าของขายกะมีอยู่ครับ ลูกค้ากะมาพอสมควร ขนาดบ่ทันสวยครับ ก็ยังเซาๆ แหน่อยู่ เอ้า ก็สำหรับคลิปนี้ก็ขอจบคลิปไปเพียงส่ำนี้ครับ ก็ผมจะเดินทางไปต่อครับ ก็พ้อกันคลิปหน้าครับ